ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ޑީޕީއެސް ޓެލެކުލާހާއެކީ މިއަދު މި ބައްދަލުކޮށްލީ ޝަހާ އާންޓީ. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހް، ޝަހާ އާންޓީގެ ހާލު ވަރަށް ރަނގަޅު. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންގެ ހާލު ވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ހުރިހާ ކުދިން ތައްޔާރުތަ މިއަދުގެ ފިލާވަޅުތަކަށް؟ ފިލާވަޅު ފެށުމުގެ ކުރިން އަބަދުވެސް ވާނެ ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލާފަ ޤުރުއާން ކިޔަވާލަން ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ބާރަށް ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލާފަ ޤުރުއާން ކިޔަވާލައްޗޭ އިނގޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبت يدا أبي لهب وتب. ما أغنى عنه ماله وما كسب. سيصلى نارا ذات لهب. وامرأته حمالة الحطب. في جيدها حبل من مسد. މިހާރު ޝަހާ އާންޓީ މިއުޅެނީ ތިކުދިންނަށް މިހަފްތާގެ ސުވާލުތައް ކޮށްލަން. ކީރިތި ރަސޫލާގެ ނަސަބުފުޅު. މިހަފްތާގެ ސުވާލުތައް މި އަމާޒުކޮށްލަނީ ކީރިތި ރަސޫލާގެ ނަސަބުފުޅާ ބެހޭ ގޮތުން. ކުދިން، އަހަރެމެންގެ ރަސޫލާއަކީ ކޮބާ؟ އަހަރެމެންގެ ރަސޫލާއަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަހަރެމެންގެ ރަސޫލާއަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ކޮން ކުދިންނަކަށްތަ އެނގެނީ ކީރިތި ރަސޫލާގެ ފުރިހަމަ ނަންފުޅު؟ ކީރިތި ރަސޫލާގެ ފުރިހަމަ ނަންފުޅަކީ މުޙައްމަދު ބުން ޢަބްދުﷲ ބުން ޢަބްދުލް މުއްޠަލިބް. ކީރިތި ރަސޫލާގެ ފުރިހަމަ ނަންފުޅަކީ މުޙައްމަދު ބުން ޢަބްދުﷲ ބުން ޢަބްދުލް މުއްޠަލިބް. ކީރިތި ރަސޫލާގެ މަންމާފުޅަކީ އާމިނަތުގެފާނު. ކީރިތި ރަސޫލާގެ މަންމާފުޅަކީ އާމިނަތުގެފާނު. ކީރިތި ރަސޫލާގެ ބައްޕާފުޅަކީ ޢަބްދުﷲގެފާނު. ކީރިތި ރަސޫލާގެ ބައްޕާފުޅަކީ ޢަބްދުﷲގެފާނު. ކީރިތި ރަސޫލާގެ ކާފާފުޅަކީ ޢަބްދުލް މުއްޠަލިބްގެފާނު. ކީރިތި ރަސޫލާގެ ކާފާފުޅަކީ ޢަބްދުލް މުއްޠަލިބްގެފާނު. ކީރިތި ރަސޫލާގެ ބޮޑުބޭބޭފުޅަކީ އަބޫ ޠާލިބްގެފާނު. ކީރިތި ރަސޫލާގެ ބޮޑުބޭބޭފުޅަކީ އަބޫ ޠާލިބްގެފާނު. މިހާރު އާންޓީ މިއުޅެނީ މިއަދު ތިކުދިން ދަސްކޮށްލާނީ ކޮން އެއްޗެއްކަމާ، މިއަދު ތިކުދިން މޮޅު ކުދިންނަށް ވާނީ ކޮން އެއްޗެއް ދަސްކޮށްލައިގެންކަން ކިޔާލަދޭން. މިއަދު ތިކުދިން ދަސްކޮށްލާނީ ޞޮދަކުރާ ލޮދަކުރު ފާހަގަކުރަން، ޞޮދަކުރާ ލޮދަކުރުން ފެށޭ އެއްޗެހި ބުނަން. މިއަދު ތިކުދިން މޮޅު ކުދިންނަށް ވާނީ ޞޯދަކުރާ ލޯދަކުރު ފާހަގަކުރަން އެނގުމުން، ޞޯދަކުރާ ލޯދަކުރުން ފެށޭ އެއްޗެހި ބުނަން އެނގުމުން. ހިނގާ އަވަހަށް މިއަދުގެ ފިލާވަޅުތައް ފަށަން. މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން އެންމެ ފުރަތަމަ އާންޓީ މިއުޅެނީ އެއްޗެއް ރާވާލަން. ކުދިން ވާނެ ބުނެލަން އާންޓީ ރާވާލީ ކޮން އެއްޗެއްކަން. ތައްޔާރުތަ؟ ރާވާލާނީ ނަންބަރު ތަރުތީބުން. އެހެންވީމަ އެންމެ ފުރަތަމަ އެކެއް. ދެން ދާނީ ދޭއް. ދެން ދާނީ ތިނެއް. ދެން ދާނީ ހަތަރެއް. ކޮން އެއްޗެއްތަ މި ރާވާލެވުނީ؟ ކޮން އަކުރުތަކެއް ހުރީ؟ ބައިވަރު ތަސްވީރުތަކެއް ވެސް އެބަހުރި. ކޮން އަކުރުތަކެއް؟ ޞޯދަކުރާ ލޯދަކުރު. ޞޯދަކުރާ ލޯދަކުރު. ދެން ތަސްވީރުތަކަކީ ޞޯދަކުރާ ލޯދަކުރުން ފެށޭ އެއްޗެހި. ހިނގާ ކިޔާލަން ޞޯދަކުރާ ލޯދަކުރުން ފެށެނީ ކޮން އެއްޗެއްކަން؟ ޞޯދުން ޞާރޫޚް، ޞޯދުން ޞާރޫޚް، ޞޯދުން ޞާބޫން، ޞޯދުން ޞާބޫން، ލޯދުން ލިޕްސް، ލޯދުން ލިޕްސް، ލޯދުން ޟިފްދަޢު، ލޯދުން ޟިފްދަޢު. މިހާރު މިއޮތީ މިއަދުގެ ފުރަތަމަ ހަރަކާތް. ބައިވަރު އެކި ގޮތްގޮތަށް އޮތް މަގުތަކެއް މިއޮތީ. ރަނގަޅު މަގުން ހިނގާލާފަ ތަސްވީރެއް ކައިރިއަށް ދާން. ރަނގަޅު މަގުން ދެވޭނީ ރަނގަޅު ތަސްވީރު ކައިރިއަށް. އެހެންވީމަ އެ ދެވޭ ތަސްވީރު ކައިރިއަށް ގޮސް ވާނެ ތަސްވީރުގެ ނަން ކިޔާލަން. ތައްޔާރުތަ؟ އަވަހަށް ހިނގާ މަގުން ހިނގާލާފަ ދާން ދޯ. ފުރަތަމަ މަގުން ހިނގާލާފަ ދާނީ، ދާނީ. އަހަ، މިއޮތް ދެވުނީ ކޮން ތަސްވީރެއްބާ މީ؟ ކޮން ނަމެއް ކިޔަނީ؟ ވަރަށް ރަނގަޅު. ސޫރަ. ޞޯދުން ސޫރަ. ދެން އަވަހަށް ހިނގާ ދެވަނަ މަގުން ދާން. ދެވަނަ މަގުން ދާނީ، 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 ދާނީ. މިއޮތް ދެވުނީ ކޮން ނަމެއް ކިޔާ ތަސްވީރެއް ކައިރިއަށް؟ ޞާރޫޚް. ޞޯދުން ޞާރޫޚް. ތިންވަނަ މަގުން ހިނގާލާފަ އަވަހަށް ދާނީ، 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 ދާނީ. މިއޮތް ދެވުނީ ކޮން ތަސްވީރެއް ކައިރިއަށް؟ ވަރަށް ރަނގަޅު. ޞާބޫން. ޞާބޫން. ޞޯދުން ޞާބޫން. މިހާރު މިއޮތީ މިއަދުގެ ދެވަނަ ހަރަކާތް. ކީއް ކޮށްލަންބާ މި ޖެހެނީ؟ އެންމެ ފުރަތަމަ ކުދިންނަށް އެބަ ފެނޭތަ ބޮޑު ބޮޑު ލޯދަކުރެއް؟ ލޯދަކުރު މަތީން އެކި ކުލަކުލައިން ލޯދަކުރުގެ ބައްޓަމަށް ލިޔެލާނެ. އެއަށްފަހު ދެން ތި ފެންނަ ކުދިކުދި ވަށްބޮޅުތަކުގަ ކުލަ ޖައްސާލާނެ. ހުރިހާ ވަށްބޮޅެއްގަ ކުލަ ޖައްސާނެތަ؟ ނޫން. ކޮން އަކުރެއް ހޯދާލާނީ؟ ލޯދަކުރު. ލޯދަކުރު ހޯދާލާފަ، ލޯދަކުރު ހުރި ވަށްބޮޅުތަކުގަ އެކަނި ކުލަ ޖައްސާލާނެ. އެހެންވީމަ، އެންމެ ފުރަތަމަ އަވަހަށް ހިނގާ ލޯދަކުރު މަތީގަ އެކި ކުލަކުލައިން ލޯދުގެ ބައްޓަމަށް ލިޔެލަން. ތައްޔާރުތަ؟ އެންމެ ފުރަތަމަ ކުދިންނަށް އެބަ ފެނޭތަ ލޯދު މަތީ ތިއްކެއް އިންދާ؟ އެ ތިކިން ފަށާނީ. ފަށާފަ ގެންދާނީ، ގެންދާނީ. ކިޔާލައްޗޭ އިނގޭ، ކިޔަމުން ލިޔެލާނީ. ކިޔާލަ. ލޯދު، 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 ލޯދު. މިހާރު މި ލިޔެވުނީ އެއްކުލައިން. ދެން އަނެއްކާ އެހެން ކުލަޔަކުން. ލޯދު، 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 ލޯދު. އަނެއްކާވެސް އެހެން ކުލަޔަކުން. ލޯދު، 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 ޟާދު. މިހާރު މިއޮތީ ޟާދު މަތީ އެކި ކުލަކުލައިން ލިޔެލާ. ދެން ކުދިންނަށް އެބަ ފެނޭތަ ވަށްބޮޅުތަކެއް؟ އޭގެ އެބަހުރި އަކުރުތަކެއް. އަކުރުތަކުން ޟާދު ހުރި ވަށްބޮޅުތައް ފާހަގަކޮށްލަމު. ފާހަގަކޮށްލާފަ ކުލަ ޖައްސާލާނެ އެކި ކުލަކުލައިން. ތައްޔާރުތަ؟ އެންމެ ފުރަތަމަ މީނީ ކޮން އަކުރެއްތަ؟ ކިޔާލާ. ޢައިން. ޢައިން. ކުލަ ޖައްސާނެތަ މި ބޮޅުގަ؟ ނުޖައްސާނެ. މި ވަށްބޮޅެއްގަ ކުލައެއް ނުޖައްސާނެ. ދެން މީނީ ކޮން އަކުރެއްބާ؟ ޟާދު. ޟާދު. އެހެންވީމާ މި ވަށްބޮޅުގަ ވާނެ ކުލަ ޖައްސާލަން ދޯ؟ ޟާދު. ޟާދު. ދެން މީނީ ކޮން އަކުރެއް؟ ދާލް. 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 މި އަކުރުގަ ކުލަ ޖައްސާލާނެތަ؟ ނުޖައްސާނެ. ކޮން އަކުރެއް ހޯދާލަން މި ޖެހެނީ؟ ޟާދު އަކުރު ދޯ؟ ދެން މީނީ ކޮން އަކުރެއްބާ؟ ކިޔާލާ. ޟާދު. ޟާދު. ކުލަ ޖައްސާލާނެތަ؟ މި ވަށްބޮޅުގަ ވާނެ ކުލަ ޖައްސާލަން ދޯ؟ ދެން މީނީ ކޮން އަކުރެއްބާ؟ ސީން. ސީން. ކުލަ ޖައްސާލާނެތަ؟ މި ވަށްބޮޅުގަ ކުލައެއް ނުޖައްސާނެ. މި ވަށްބޮޅުގަ އިނީ ކޮން އަކުރެއް؟ ސީން އަކުރު. މިހާރު މި ހޯދަނީ ކޮން އަކުރެއް؟ ޟާދު އަކުރު ދޯ؟ މީ ކޮން އަކުރެއްބާ؟ ޟާދު. ޟާދު. އެހެންވީމަ ކުލަ ޖައްސާލަން ވާނެ ދޯ؟ ދެން މީނީ ކޮން އަކުރެއް؟ ޟާދު. ޟާދު. ކުލަ ޖައްސާލާނެތަ؟ އަކުރުގަ ވާނެ ކުލަ ޖައްސާލަން ދޯ؟ ދެން މީނީ ކޮން އަކުރެއް؟ ވާވް. ވާވް. ކުލަ ޖައްސާލާނެތަ މި އަކުރުގަ؟ މި އަކުރުގަ ކުލައެއް ނުޖައްސާނެ ދޯ؟ ދެން މީނީ ޟާދު. ޟާދު. ކުލަ ޖައްސާލާނެތަ؟ މި އަކުރުގަ ވާނެ ކުލަ ޖައްސާލަން ދޯ؟ ވަރަށް މޮޅު. މިހާރު މިހިރީ ޟާދު އަކުރު ހޯދާލެވިފަ. މިކުދިންނަށް އެނގުނު ދޯ ޟާދު އަކުރު ފާހަގަކޮށްލަން؟ މާޝާﷲ، ހުރިހާ ކުދިން ވަރަށް މޮޅު. މިހާރު މިއޮތީ މިއަދުގެ ތިންވަނަ ހަރަކާތް. ކީއްކޮށްލަންބާ މި ޖެހެނީ؟ ވަރަށް ރަނގަޅު. ވަރަށް ގިނަ ކުދިންނަށް އެނގިއްޖެ. ގުޅުވާލަން މި ޖެހެނީ. ކޮން އެއްޗެއް ގުޅުވާލަން މި ޖެހެނީ؟ ޞާދު އަކުރުން ފެށޭ އެއްޗެހި ހޯދާލާފަ ޞާދު އަކުރާ، ޟާދު އަކުރުން ފެށޭ އެއްޗެހި ހޯދާލާފަ ޟާދު އަކުރާ ދޯ؟ ދެން ކުދިން ތައްޔާރުތަ؟ އަވަހަށް ހިނގާ ގުޅުވާލަން. އެންމެ ފުރަތަމަ މީނީ ކޮން ނަމެއް ކިޔާ އެއްޗެއްތަ އެއީ؟ ވަރަށް ރަނގަޅު. ސާބޫން. ސާބޫން ފެށެނީ ޟާދު އަކުރުން. ސާބޫން ފެށެނީ ޞާދު އަކުރުން. އެހެންވީމަ ޞާދު އަކުރާ ގުޅުވާލާނެ ދޯ؟ ދެވަނައަށް މީނީ ޟައިކް. ޟައިކް. ކޮން އަކުރެއްގެ އަޑެއް އެ އަންނަނީ؟ މާޝާﷲ، ވަރަށް މޮޅު. ޟާދު އަކުރުގެ އަޑު ދޯ؟ އެހެންވީމަ ގުޅުވާލާނީ ޟާދު އަކުރާ. ޟާދުން ޟައިކް. ދެން މީނީ ކޮން އެއްޗެއްބާ؟ ދެން މީނީ ސޫރަ. ސޫރަ މި ފެށެނީ ވަރަށް މޮޅު. ޞާދުން ސޫރަ. ދެން މީނީ ޟިފްދަޢު. ޟިފްދަޢު. މާޝާﷲ، ވަރަށް މޮޅު. ކޮންމެސް ކުއްޖަކު ބުނެލާފި ޟާދު އަކުރުގެ އަޑެއް އަންނަނީ ދޯ؟ ޟިފްދަޢު. ވަރަށް މޮޅު. އެހެންވީމަ ޟާދު އަކުރާ ގުޅުވާލާނެ. ދެން މީނީ ކޯއްޗެއްބާ؟ ޞާރޫޚް. ޞާރޫޚް. އެ ކޮން އަކުރެއްގެ އަޑެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. ޞާދު އަކުރުގެ އަޑު ދޯ؟ އެހެންވީމަ ޞާދު އަކުރާ ގުޅުވާ މިލީ. މީ ކޮން އެއްޗެއްބާ؟ ކޮން އެއްޗެއް އެއީ؟ ކިޔާލާ. ލިޓްސް. ލިޓްސް. ލިޓްސް ފެށެނީ ޟާދު އަކުރު. ޟާދުން ލިޓްސް. އެއްޗެއް. ކޮން ނަމެއް ކިޔަނީ؟ ކިޔާލާ. ޞިފްރު. ޞިފްރު. ޞިފްރު މި ފެށެނީ ޞޯދު އަކުރުން. ޞޯދުން ޞިފްރު. މީ ކޮން އެއްޗެއްބާ؟ ކިޔާލާ. ޟަޚްމު. ޟަޚްމު. ކޮން އަކުރަކުން ޟަޚްމު މި ފެށެނީ؟ ޟޯދު އަކުރުން. ޟޯދުން ޟަޚްމު. މިހާރު އަކުރުން ފެށޭ އެއްޗެހި އަކުރާ ގުޅުވާލަން. ހިނގާ އަދި އެއްފަހަރު އަކުރުން ފެށޭ އެއްޗެހި ކިޔާލަން. ޞޯދު، ޞޯދު، ޞޯދުން ސާބޫން، ޞޯދުން ސާބޫން، ޞޯދު، ޞޯދުން ސޫރަ، ޞޯދުން ސޫރަ، ޞޯދު، ޞޯދުން ޞާރޫޚް، ޞޯދުން ޞާރޫޚް، ޞޯދު، ޞޯދުން ޞިފްރު، ޞޯދުން ޞިފްރު. ޟޯދު، ޟޯދު، ޟޯދުން ޟޮއިކު، ޟޯދުން ޟޮއިކު، ޟޯދުން ޟިފްދަޢު، ޟޯދުން ޟިފްދަޢު، ޟޯދުން ޟިބްސް، ޟޯދުން ޟިބްސް، ޟޯދުން ޟަޚްމު، ޟޯދުން ޟަޚްމު. މިހާރު މިއޮތީ އަނެއްކާވެސް އެހެން ހަރަކާތެއް. މިއަދުގެ އެންމެ ފަހު ހަރަކާތް. ކުދިންނަށް އެބަ ފެނޭތަ ޗާޓެއް؟ ތީޗާޓެއް ހަދާލާފަ އިނީ ދޯ؟ ޞޯދު އަކުރާ ޟޯދު އަކުރުގެ. އަދި ކުދިންނަށް އެބަ ފެނޭތަ ވާތް ފަރާތުން ބޮޑު ވަށްބުރެއް؟ އޭގެން ކުދިންނަށް ފެންނާނެ އެކި އެކި ތަސްވީރުތަކެއް އިނގޭ. އެ ތަސްވީރުތަކުގެ ނަންތައް ޝަހާ އާންޓީ ކިޔާލާނަން ތަސްވީރުތައް އެޅީމަ. ދެން ކުދިން ބުނެދޭންވީ އެ ކޮން އަކުރަކުން ފެށޭ ތަސްވީރެއްކަން. އޭރުން އެ ފެށޭ އަކުރު ގެންގޮސް އެ އަކުރަކާ ދިމާ ޗާޓަށް ލާނެ. ތައްޔާރުތަ؟ އަވަހަށް ހިނގާ ފަށަން އެހެންވީމަ. އެންމެ ފުރަތަމަ މި އަންނަނީ ކޮން އެއްޗެއްބާ މީ؟ ސާބޫން. ސާބޫން. ސާބޫން މި ފެށެނީ ޞާދު އަކުރުން. ޞާދުން ސާބޫން. ޞާދުން ސާބޫން. ދެން މިއޮތީ ޟިބްސް. ކިޔާލާ. ޟިބްސް. ކޮން އަކުރަކުންބާ ޟިބްސް މި ފެށެނީ؟ ވަރަށް މޮޅު. ޟޯދުން. ޟޯދުން ޟިބްސް. ޟޯދުން ޟިބްސް. ދެން މިއޮތީ ސޫރަ. ސޫރަ. ސޫރަ މި ފެށެނީ ޞާދު އަކުރުން. ސޫރަ ފެށެނީ ޞާދު އަކުރުން. ވަރަށް މޮޅު. އެހެންވީމަ ޞާދު އަކުރު މި ގެންދިޔަ. ދެން މިއޮތީ ކޮން ނަމެއްބާ މިއަށް މި ކިޔަނީ؟ ޟަޚްމު. ޟަޚްމު. ކޮން އަކުރަކުން ޟަޚްމު މި ފެށެނީ؟ ޟަޚްމު. ކޮން އަކުރެއް އެއީ؟ ވަރަށް ރަނގަޅު. ޟޯދު. ޟޯދުން ޟަޚްމު. ޟޯދުން ޟަޚްމު. މީ ކޮން އެއްޗެއްބާ؟ ވަރަށް ރަނގަޅު. ކޮންމެސް ކުއްޖަކު ބުނެލާފި އަރަބި ނަން. ކޮން ނަމެއްބާ މިއަށް ކިޔަނީ؟ ޞާރޫޚް. ޞާރޫޚް. ޞާދުން ޞާރޫޚް. ޞާދުން ޞާރޫޚް. މިއޮތީ ޟޮއިކް. ޟޮއިކް. ކޮން އަކުރެއްގެ އަޑެއް އެ އަންނަނީ؟ ޟޮއިކް. ވަރަށް ރަނގަޅު. ޟޯދު. ޟޯދު. ޟޯދުން ޟޮއިކް. ޟޯދުން ޟޮއިކް. ދެން މިއޮތީ ވަރަށް މޮޅު. ހުރިހާ ކުދިންނަށް ވެސް އެނގިއްޖެ. ޞިފްރު. ޞިފްރު މި ފެށެނީ ޞާދުން. ޞާދުން ޞިފްރު. ޞާދުން ޞިފްރު. މިއޮތީ ޟިފްދަޢު. ޟިފްދަޢު. ޟާދުން ޟިފްދަޢު. ޟާދުން ޟިފްދަޢު. މާޝާﷲ، ވަރަށް މޮޅު ހުރިހާ ކުދިން ވެސް. މިހާރު މިއޮތީ މިއަދުގެ ޓެލިކުލާސް ނިންމާލާ ވަގުތު ޖެހިފަ. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންނަށް މިއަދު ނަގައިދިން ދެ އަކުރު، ޞޯދު އަކުރާ ޟޯދު އަކުރު ފާހަގަ ކޮށްލަން އެނގޭނެ ކަމަށް، ޞޯދު އަކުރާ ޟޯދު އަކުރުން ފެށޭ އެއްޗެހި ބުނެދޭން އެނގޭނެ ކަމަށް. މިއަދުގެ ޓެލިކުލާސް ނިންމާލާފަ ޝަހާ އާންޓީ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.